హాయ్ హలో నమస్తే. వెల్కమ్ టు లార్వెనాట్స్. ఏంటి ఎప్పుడు చెయ్యి మాత్రమే కనిపిస్తుంది, ఈసారి ఏంటి వాయిస్ వినిపిస్తుంది అనుకుంటున్నారా? ఈసారి సాంగ్స్తో కాదు, నేను డ్రాయింగ్ వేస్తూ మీతో మాట్లాడాలి అనుకుంటున్నాను. త్వరలో నేను అనుకున్న రీచ్కి వెళ్తే నా వాయిసే కాదు, నా మాటకు నేను కూడా కనిపించబోతున్నా. త్వరగా నన్ను ఫాస్ట్గా నేను అనుకున్న దానికి నన్ను రీచ్ చేస్తే నేను మీకు కనిపిస్తా. థ్యాంక్ యూ నన్ను ఇప్పటిదాకా సపోర్ట్ చేసినందుకు. ఇంకా సపోర్ట్ చేస్తారని అనుకుంటూ నేను ఇట్లు మీ లార్వెనాట్స్. థ్యాంక్స్ ఫర్ వాచింగ్.